สวัสดีค่ะ เมอร์รี่คริสต์มาสนะคะ สวัสดีวันคริสต์มาสค่ะ มื้อนี้นะคะ แม่ส้นเปลี่ยนสถานที่ฉลองคริสต์มาสค่ะ สวัสดีค่ะ ค่ะ พี่ส้น สวัสดีค่ะ เป็นหยังเนาะ คือได้นอนโรงพยาบาลบัดนี้ เอาบอกลูกหลานเพิ่นก่อน บ่เป็นหยังดอก เกลือแร่ต่ำ หมอ จ้ะ ว่าเกลือแร่ต่ำ แล้วเขาก็ให้น้ำเกลือ นอนให้เกลือแร่ค่ะ ให้เกลือแร่ 3 มื้อ ให้เกลือแร่ 3 มื้อเนาะแม่ บ่เป็นหยังลูกหลานเอ้ย บ่ได้เป็นหยังค่ะ ก็คือว่าแม่ส้นบ่ได้ไข้ บ่ได้เจ็บ บ่ได้เป็นหยังเลยเด้อค่ะ แต่ว่ามาตามนัดค่ะ คือคุณหมอนัดก็เลยมาเบิ่งอาการ ได้เจาะเลือดตรวจ ก็เลยว่าเกลือแร่ต่ำค่ะ มีอาการเดียวคือเกลือแร่ต่ำ ก็เลยต้องให้น้ำเกลือ เกลือแร่นะคะ ประมาณ 2-3 มื้อค่ะ คุณหมอบอก ประมาณ 3 มื้อ 3 มื้อ แม่ บ่ได้ประมาณ ค่ะ 3 มื้อค่ะ บ๊ายบาย บ่ได้ไข้ บ่ได้เจ็บก็ดีแล้ว ลูกหลานสิได้ ฉลองคริสต์มาส บ่เป็นห่วง พุ้นน่ะ พุ้นน่ะ ฉลองคริสต์มาส อ่ะ บอกลูกหลานแม่ บ๊ายบาย บอกลูกหลานบ่เป็นหยังดอก บ่เป็นหยังดอกลูกหลานเอ้ย สบายดีอยู่ กะมาตามหมอนัด เขาก็เลยว่าเกลือแร่ต่ำ เขาก็เลยให้นอนใส่ บ่เป็นหยัง บ่เป็นห่วงเด้อลูกหลานทุกผู้ทุกคน อย่าห่วง จ้า เดี๋ยวให้แม่ส้นพักผ่อนจ้ะ หัวแข็ง หัวแข็งอยู่เนี่ย บ่เป็นหยังง่ายๆ หัวแข็งอยู่ บ่เป็นหยังง่ายๆ ดอก บ่เป็นหยังดอก ค่ะ